바닷가 작은 마을에 어부인 아버지와 어린 딸 설이가 살았다. 아버지의 이름은 만석. 40이 넘은 나이에 얼굴엔 세월의 주름이 깊게 팼다. 설이는 10살. 아버지의 낡은 고기잡이 배를 보며 자랐다. 하지만 설이는 병이 깊었다. 숨을 쉴 때마다 가슴이 쌕쌕거렸고 얼굴은 점점 창백해졌다. 아버지, 저 괜찮아요. 설이가 힘없이 웃으며 말했다. 하지만 만석은 걱정이다. 딸을 살리려면 비싼 약재가 필요하다는 걸. 그 약재를 사려면 큰 물고기를 잡아야 했다. 그날 밤 하늘은 먹구름으로 뒤덮였다. 만석은 낡은 배를 끌고 바다로 나갔다. 만석의 손은 거칠었다. 손바닥은 굳은 살로 덮여 있고 손가락 마디마디엔 바닷물에 젖은 상처가 새겨져 있었다. 그의 한복은 오래돼 색이 바랬고 소매는 찢겨서 팔뚝이 드러났다. 집시는 밑창이 닳아 발바닥이 까칠하게 느껴졌다. 배는 나무로 된 작은 고기잡이 배였는데 여기저기 썩은 나무가 삐걱거렸다. 바다는 차가웠다. 만석의 얼굴에 튄 바닷물은 얼음처럼 차갑게 뺨을 스쳤다. 바람은 그의 얇은 한복을 뚫고 들어와 뼛속까지 시리게 했다. 하늘은 점점 더 어두워졌고 먹구름이 낮게 깔리며 바다를 뒤덮었다. 멀리서 번개가 번쩍였다. 만석은 이를 악물었다. 설이를 위해서, 설이를 위해서. 그는 중얼거리며 그물을 던졌다. 그물은 무거웠고 손바닥에 닿는 밧줄은 거칠게 살을 파고들었다. 땀이 그의 이마를 타고 흘러내렸지만 곧 차가운 바닷물에 씻겨 내려갔다. 한편 집에서 설이는 어머니 은양과 함께 아버지를 기다렸다. 은양은 30 후반의 나이, 그녀의 한복도 오래돼 색이 바랬고 소매 끝은 닳아 얇아져 있었다. 그녀는 설이를 품에 안고 있었다. 설이의 작은 몸은 뜨겁게 열이 나고 있었다. 어머니, 아버지, 언제 오시나요? 설이가 힘없는 목소리로 물었다. 은양은 미소를 지으며 설이의 이마를 쓰다듬었다. 곧 오실 거야. 아버지가 설이를 얼마나 사랑하는데. 하지만 은양의 눈에는 불안이 가득했다. 창밖으로 보이는 바다는 점점 더 거칠어지고 있었다. 파도는 집 근처까지 밀려와 문을 두드리는 듯 했다. 바다 한가운데서 만석은 폭풍우와 싸우고 있었다. 파도가 배를 뒤흔들며 나무 판자를 부서뜨렸다. 이를 어쩌나, 큰일이다. 만석은 소리쳤다. 배가 기우뚱거리며 물이 쏟아져 들어왔다. 그의 손은 얼음장처럼 차가웠지만 그물을 놓을 수 없었다. 조금만 더 해야 된다. 설이를 위해서. 그 순간 거대한 파도가 배를 덮쳤다. 배는 순식간에 뒤집혔고 만석은 차가운 바닷속으로 빠져들었다. 만석은 차가운 바닷속에서 필사적으로 물을 헤쳤다. 그의 손은 이미 감각을 잃은 듯 얼음장처럼 차가웠지만 설이를 떠올리는 마음만은 뜨거웠다. 손끝이 닿는 물은 날카로운 칼처럼 피부를 찔렀고 귀를 울리는 파도 소리는 마치 설이의 목소리를 삼키려는 듯 거세게 울부짖었다. 만석의 눈앞에 딸의 얼굴이 떠올랐다. 창백한 얼굴에 억지로 미소를 짓던 딸. 아버지, 저 괜찮아요. 라며 힘없이 속삭이던 그 목소리가 그의 가슴을 찢었다. 설이야, 아버지가 꼭 돌아갈 거야. 만석은 이를 악물고 소리쳤다. 하지만 그의 목소리는 물속에서 희미한 거품으로 변해 떠올랐다. 차가운 바닷물이 목구멍을 타고 들어왔다. 폐를 채우는 물은 숨을 끊으려는 듯 가슴을 짓눌렀다. 숨을 쉴 수 없는 고통이 조여오고 눈앞이 점점 흐려졌다. 만석은 필사적으로 팔을 휘저으며 위로 올라가려 했지만 몸은 점점 더 깊은 바닷속으로 빨려 들어갔다. 그의 낡은 한복과 찢어진 소매는 물결에 따라 허망하게 흔들렸다.
집시는 이미 벗겨져 어두운 바닷속으로 사라진 지 오래였다. 만석의 손이 호봉을 더듬었다. 부인, 부인. 그의 입술이 힘없이 움직였다. 순간 그의 손끝에 무언가가 스쳤다. 서리에게 만들어준 나무 목걸이였다. 물속에서 희미하게 떠오르는 목걸이를 본 순간 만석의 눈에서 눈물이 흘렀다. 아니, 눈물인지 바닷물인지 구분할 수 없었다. 내가 서리에게 약속했는데. 만석은 목걸이를 꼭 쥐었다. 소나귀에 힘이 들어가며 손톱이 살을 파고들었다. 부인, 서리야, 이를 어찌하오. 미안하오. 그의 머릿속엔 부인의 얼굴이 떠올랐다. 딸을 품에 안고 눈물 찢던 부인. 여보, 제발 무사히. 라며 떨리는 목소리로 속삭이던 그 순간이 그의 머릿속을 아련히 감돈다. 하지만 바다는 냉혹했다. 점점 더 깊은 어둠 속으로 그를 끌어내렸다. 만석의 팔은 더 이상 움직이지 않았다. 그의 눈은 흐릿해졌고 마지막으로 떠오른 건 딸이 웃던 얼굴이었다. 아버지, 사랑해요. 딸의 목소리가 희미하게 들리는 듯했다. 만석의 입가에 작은 미소가 번졌다. 딸아, 아버지도 사랑한다. 그의 목소리는 물속에서 사라졌다. 만석의 몸은 더 이상 움직이지 않았다. 차가운 바닷속에서 그의 손에 쥐어진 나무 목걸이만이 희미하게 떠올랐다. 폭풍우는 점점 잦아들었지만 만석은 돌아오지 못했다. 한편 집에서 은양은 문 밖으로 나가 바다를 바라봤다. 여보, 제발 돌아와요. 그녀는 울부짖었다. 하지만 보이는 건 거친 파도뿐이었다. 서리는 어머니의 품에서 힘겹게 말했다. 어머니, 아버지 괜찮으시겠죠? 아버지가 약속했어요. 돌아온다고. 시간이 흘렀다. 새벽이 되자 폭풍은 잦아들었다. 하지만 만석은 돌아오지 못했다. 은양은 서리를 안고 해변으로 달려갔다. 해변에는 만석의 배 조각이 떠밀려 와 있었다. 나무 판자엔 만석이 서리에게 만들어준 작은 나무 목걸이가 걸려 있었다. 아버지, 아버지. 서리는 목걸이를 붙잡고 울부짖었다. 부인은 바닥에 주저앉고 바다를 향해 소리쳤다. 여보, 왜 우리를 두고 가신 거요? 서리와 은양은 만석을 잃었다. 하지만 서리는 아버지가 남긴 나무 목걸이를 품에 안고 매일 바다를 바라봤다. 아버지, 저 잘 살아갈게요. 아버지가 약속 지키라고 했으니까. 서리는 눈물을 닦으며 말했다. 시간이 흘러 20살이 된 서리는 어머니 은양과 함께 작은 배를 만들어 바다로 나갔다. 그녀는 아버지가 좋아하던 노래를 부르며 바다에 꽃을 띄웠다. 아버지, 우리 지켜봐 주세요. 은양은 딸의 손을 꼭 잡았다. 여보, 우리 딸 잘 컸지요. 그녀는 미소를 지으며 바다를 바라보았다. 바다는 잔잔했다. 마치 만석이 그들을 지켜보는 듯 했다. 그들의 가슴 속엔 사랑이 영원히 남아 있었다. 차디찬 물결 속에 당신이 멀어져 가오. 약속하신 그 말 진정이란 말이오. 여보, 당신이여 그 목소리 아직 들리
나를 두고 떠난 당신의 숨결이여 여보 당신이여 날 다시 안아주오 파도 속에 사라진 그 사랑을 찾고 싶소 그대여 당신 어서 돌아와 주오 어서 돌아와 주오 목걸이 손에 쥐고 바다를 향해 울었소 그대가 부르던 노래가 가슴을 울리오 그대여 당신 보 그 따스함 잊지 못하오 나를 두고 떠난 당신의 웃음이여 그대여 당신 보고 날 다시 안아주오 파도 속에 사라진 그대여 당신 보고 날 다시 안아주오 파도 속에 사라진 그 사랑을 찾고 싶소 그대여 당신이여 내 맘에 남아주오 그대여 당신이여 영원히 곁에 있소